บมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร และญาติโยมศรัทธาสาธุชน FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ตางเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของทีวีวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ทุกท่าน รายก๋าน เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเอาเสียงธรรมะมาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ก็ต้องขอสุมาอภัยเน่อ บางเตื้อก็อาจจะเป๋นเทปรายก๋านแตน เป๋นบางครั้งบางคราว เนื่องจากศาสนกิจมีพ่อง หรือบางเตื้อก็สุขภาพบ่ค่อยเอื้อ ช่วงนี้ก็ดูแลสุขภาพกั๋นเน่อ ญาติโยมศรัทธา อากาศก็อึมครึม บางตี้ก็ฝนตก บางตี้ก็มืดครึ้ อากาศบ่ค่อยเอื้อ อากาศจะว่าโป่งก็บ่ใจ้ มันเป๋นขมุกขมูหยังบ่ฮู้ ก็อาจจะมีผลกระทบต่อสภาพร่างก๋าย ดังนั้นก็ดูแลสุขภาพกั๋นตวย บางเตื้อก็จะเย็นๆ สักหน่อย ก็วันนี้ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋เน่อ ดำเนินกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล สมดังมโนนัยใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน บ่ฮู้ตางสถานีวิทยุเป๋นจาใดฮู้เน่อ ตะกี้มันดักจื้อกื้อไปกำ ต๋อนนี้ก็ถ้าจะเป๋นปกติละ ก็มาฟังกั๋นต่อในเรื่องของนางมโนรา ปิ่นแก้ว ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นจบไปละเก้าผูกตวยกั๋น ก็ค้างแถมหลายผูกอยู่ เรื่องราวของนางมโนรา ปิ่นแก้ว จะเป๋นจาใด ก็เจิญทุกท่านได้ติดต๋ามฮับชมฮับฟังกั๋นในผูกต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา มหาสัตโต ปิตรานักขราชา อานัง ลภิตวา อัตตานัง ทะหะระโยธัง อนาเปตวา อารินา สหะ ยุญญิตุง คัจฉตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะตา มหาสัตโต ปิตรา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าบุญบ่เศร้า สุทธนะกุมาร กันได้ฮับราชโองการจากต้าวต๋นผาบดาวเวียงใจ๋ ว่าหื้อนำโยธาในมวลหมู่ไปผาบสู่ไพรีหนอ มุนีบ่จ๊าก็ไปไหว้เจ้าฟ้าปิตา ตังมารดาแม่เจ้า แล้วไปบอกเล่าขีญาหื้อนางมโนรายอดซอย หื้ออยู่ฮู้ถ้อยต๋ามมี ว่าดูราสายสะหลีเหย น้องเนา งามบ่เศร้าโสภาบัดนี้นา บ้านนอกหิมดาวขอกปุรี ข้าเสิกมีจุดาว จักมาเอาบ้านเมืองเฮา หื้อเฮาหมองเหงาเศร้าโศกเศร้า บัดนี้ป้อเจ้าปิตาได้สั่งมาโอกาส คือมีราชโองการ หื้อนำโยธาหารมวลหมู่ไปผาบสู่มารภัย หื้อปี้ไปผู้เจ้า ขอน้องเนา มโนราอยู่ผังกาผาสาท อย่าไม่มาดมองขี ได้สวัสดีเตี้ยงเต้า อย่าโศกเศร้าก๋านใด กั๋นผาบมารภัยเมียนแล้ว จักมาหาน้องแก้วเดิมอ่อน สายสะหม่อนอ่อนน้อย ฟังกำกล่าวถ้อยผัวขวัญ อกเป๋นควันวู่ฮ้อน ใจ๋สะต๊อนเววา น้ำต๋ายัวย้อยหยาด บ่ได้ขาดลามไหล นางริร่ำไรฮ้องไห้ ว่าดูราปี้ไท้เหย เจ้าฟ้าอันน้องลาฮักมาก ปี้จักจากหนีไกล เป๋นดั่งหัวใจ๋น้องแตก หัวอกแยกมือหื้อเอื้อมอน น้องบ่รอนอยู่ได้เตี้ยง เอาไม้คืนวัน หน่อจอมทันน้อยนาฏ ฟังโอกาสขีญา แห่งมโนราหน่อเนา จิ่งโลมเล้าเอาใจ๋ ว่าดูราศรีวรรณะไวแว่นฟ้า อย่าโศกกล้าเคืองขี จุ่งแป๋งใจ๋ดีเตี้ยงมั่น กึ๊ดสอดดันหลายแสง จุ่งยำแยงถ้วนถี่ ผิว่าปี้ไปนาผาบเสิกกล้ามารภัย จักเร็วไวปอกเต้า มาหาน้องเนาเดิมตี้ ปี้บ่หนีละพราก ละน้องพรากไปไหน บ่มีนางใดโลกหล้า มาเหมือนแว่นฟ้ามโนราแลนา เมื่อนั้นนางมโนราหน่อเนา ฟังผัวเจ้าไขปัน ใจ๋อึบตันต่ำก้อย ตุ๊กจ่องหอยหายหนี มีใจ๋ดีจื้นยาว จิ่งจากล่าวไขกำ ว่าข้าแด่องค์คำเจื้องจันทร์ ปี้จักดั้นแดนไก๋ จุ่งมีใจ๋โจคใหญ่สมดังใฝ่จุประก๋าน กันผาบภัยมารเมียนแล้ว จุ่งกลาดแคล้วคืนมา จักรอราอยู่ท่า หื้อน้องลาเจยบานแด่เต๊อะ กั๋นยามดี มารอดเจ้าน้อยยอดทรงญาณ ก็ขี่จ๊างสานตั๋วกล้า ออกก่อนหน้าโยธา จากปาราตี้อยู่บ่ายหน้าสู่นิคมคาม รีบป๊นหลามโห่ฮ้องสนั่นก้องแดนไก๋ ไล่กั๋นไปเป๋นต้า เปื้อไปผาบเสิกกล้ากาลี หนอหมู่นี้น้อยนาฏ ป่าอำมาตย์เตียมใจ๋ เสนาในหนุ่มเฒ่า ดันป่าเศร้าดงนา เตวดามวลหมู่อันฮักษาอยู่ดงรี ต๋ามนาตีแม่น้ำ ต๋ามเถื่อนถ้ำดงไพร ก็จะไขป่าวฮ้องไปทั่วห้องดงดาน ว่าหนอทรงญาณมาสู่ในตี้อยู่ดงตาน จุ่งปากั๋นเฝ้าผ่อยังเจ้าน้อยหน่อห่อใจ๋ อย่าหื้อมารภัยมาต้องในแห่งห้องอินทรีย์ หนอมุนีน้อยนาฏ ป่าอำมาตย์โยธา ตังเสนามวลหมู่ไปผาบสู้ศัตรู อันมาจู่ต่อต้าต๋ามเขตป่าแดนเมือง นำโยธาเรืองหนุ่มเฒ่า ดันป่าเศร้าดงไพร รอดค่ำในก็ยังแป๋งตูบจั้งเศร้านอน รอดวันอ่อนผู้เจ้าก็ไต่เต้าผายพัน ดันดงตันจะใจ๋ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะรอดเถิงต้าวยอดอดิจวงศา อันเป๋นปิต๋าหน่อเนาบุญบ่เศร้าสุทธนกุมาร กันหน่อทรงญาณน้อยนาฏ ป่าอำมาตย์โยธา จากปาราตี้อยู่ไปผาบสู่ไพรี กันยามราตรีมาฮอด ก็ต๋นต้าวยอดหอจันทร์ ก็นิมิตฝันหลายหลาก กึ๊ดแล้วหากบุญกลัว ฝันว่าไส้ของตั๋วไหลออกยาวลำหมอก กดแล้วหวันกอดเกี่ยวเวียงใจ๋ จัดนับไปอันใดสามรอบไขว้ สามรอบไขว้ดีหลี เต้าปุรีบ่จารีบสาวไส้กว่าปิ๊กขึ้นมาเข้าอุราตี้เก่า แล้วพญาเจ้าก็ตื่นลุกนั่งขึ้นมืนต๋า ใจ๋วิวาไหวหวั่น หัวอกสั่นเฟือนคลอน จักหลับนอนยินยาก ย้อนฝันหลากหันมี ก๋านไหว้ตรีแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร เต้าห่อใจ๋ยศอาจ ก็เรียกอำมาตย์ปุโรหิตา หื้อเข้ามาบ่จ๊า อำมาตย์กล้าเตรียมใจ๋ ก็รีบเร็วไวมาสู่ในตี้อยู่หอคำ ย่อมือต่ำก้มกล่าวไหว้เต้าเจ้าปุรี ต๋นผู้มียอดสร้อยก็กราบถ้อยกล่าวถ้อยขีญา ว่าดูราปุโรหิตา อำมาตย์เฮานี้ฝันประหลาดหันใส ว่าไส้เฮาไหลออกจากต๊อง กั๋นป๊นจากห้องหอจันทน์ ก็เกี้ยววันไปไขว้รอบเวียงใหญ่ธานี จักฮ้ายดีไปหน้า ใคร่ฮู้กว่าเป๋นหมาย จุ่งตำนายตวายดูเหตุ หื้อแจ้งเจตสังกา ไขขีญาบอกเล่าหื้อฮู้เก๊า ต๋ามนี้แด่เต๊อะ ตะตา ในกาละนั้นเล่า อำมาตย์เก๊าโหรา ฟังขีญาโอกาสอันต้าวราชไขปัน ก็มีใจ๋มั่นจื้ออื่นจ้อย กึ๊ดขะคอยในใจ๋ ว่าไอ้จังไรห้าวหาญลูกต้าวราชปุรี มันบ่ดีแต่เล่า กูเป๋นอำมาตย์เก๊าโหรา เมินนานมาแต่ไทย ป้อยกล่าวไว้ไขปัน ว่าตั๋วแห่งมันนั้นเล่า จักหาอำมาตย์เก๊าคนใหม่ เอาไว้ใจ๊ตางต๋า ส่วนกูนี้นาเว้นขาด หื้อป๊นอำมาตย์หมอตวาย กูนี้หมายเจ็บแค้นหนักหน่วงแน่นในใจ๋ บ่อาจไขกล่าวอู้ หื้อใผฮู้ขีญา มึงนี้นาหยาบจ๊า เป๋นศัตรูก๋ากับกู บ่อาจจูอยู่ข้าง กึ๊ดล้ำสร้างแป๋งปัน อยู่ฮ่วมกั๋นจาตินี้ ดังกำกล่าวจี้โบราณได้จะขาน ว่าไว้ควรมุสา ว่าไว้ตั้งแต่ไท้เดิมตี ว่าเผิ้งกับหมีเป๋นกู้ ปังปอนอยู่จอมงู นอนอยู่จูนกไส้ คลั่งอยู่ใก้จอมไฟ จิ๊นอยู่ใก้ตั๋วนอน โบราณสอนกล่าวจี้ ดังมึงกับกูนี้ปัจจุบัน อยู่ฮ่วมกั๋นบ่ได้ เหตุนั้นไส้เฮาราควรมุสา โอกาสบอกต้าวราชภูมิ ว่าโขงปุรีเจ้าจ๊างจักแตกม้างเพตา แล้วหื้อเอานางมโนรา น้อยนาฏไปโอกาสปู๋จายัน หื้อดับขันธ์มวยมอด บ่หล่อรอดอันใดกั๋นหนอ หัวใจ๋ หนุ่มกั๋นหนอ หัวใจ๋หนุ่มเนา ไปผาบเสิกเกลาคืนมา เตี้ยงโศกาเอามาไอ หานางนาฏไท้เตวี กั๋นบ่หนีไปนา เตี้ยงต๋ายกว่ามรณา ปู่โหราอำมาตย์กึ๊ดถอยวาด ในใจ๋ก็รีบเร็วไว เอาแป้นวางบนแต้น บัดเดี่ยวแสงรีบเร็ว ไวว่องขีดเป๋นจ้องขุนหาร ต๋ามต๋ำนานแต่เก๊า พิจารณาเล่าดูเหตุว่าออกเศษตั๋วใด ก็หันใส่แจ้งถี่ ย้อนเศษบอกจี้เป๋นหมาย เฒ่าหมอตวยอำมาตย์ก็อภิวาททูลสา แสงไขจะบอกกล่าวว่า ข้าแด่ต้านเต๊าหอจันทร์ อันว่ากำฝันนั้นเล่า ต๋ามหาเก๊าจะไข ว่าจักมีภัยอันใหญ่เกิดแก่เต๊าไท้ปุรีกับนางเตวีน้อยนาฏ ตังผาสาทพังกา เจ้าประจาน้อยใหญ่จักเดือดมันฮ้อนไขว้เวียงใจ๋ จักมีไฟไหม้เอาต๋นเต๊าเจ้าผาปลา ก กับจะแหย่ยอดสอย จักกลาดกร้อยเมื่อมอน เจ้านครมวลหมู่ จักมูบมูเป๋นผี หมูหมาหมีเป็ดไก่ สัตว์น้อยใหญ่งัวควาย จ๊างปางไปและม้า จักต๋ายคว่ำหน้าจุตั๋ว ขอเต๊าเหนือหัวเป๋นเจ้า ได้กึ๊ดเล่าพิจารณา รีบดังดาปัดกวาด หื้ออุบาทว์หายหนีแด่เต๊อะตังสุตั๋ว ในกาละนั้นไส้ เต๊ายศใหญ่หอกคำ ได้ยินกำบอกเล่า อันอำมาตย์เก๊าไขปัน เถิงกำฝันนั้นไส้ ว่าจักฮ้อนไหม้หานี บ่เป๋นดีหลายแหล่ เหือเต๊าแผ่ลำไหล มีหรทัย วู่ฮ้อนนักหน่วงคอนหลายลาม แล้วจะถามโอกาสว่า ดูราอำมาตย์หมอตวย ว่าเฮาจักต๋ายกลาดกร้อยกับนางยอดสอยเตวี คงปุรีกว้างใหญ่ จักฮ้อนฮ้ายไขว้เวียงใจ๋ จักเยียะสันใด นั้นไส้ หื้อป๊นโต้ษใหญ่มัวดำ จุ่งไขกำบอกเล่า หื้อฮู้เก๊าต๋ามราย อำมาตย์หมอตวยถ้อยร้าย แซงขาบไวไขจ๋า ว่าข้าแด่มหาราชเป๋นเจ้า อันว่ากำฝันนั้นเล่า ไม่มาดเป๋นอุบาทกาลี เคราะห์บ่ดีอยู่ท่า มาจ๋นหน้าและหลัง มาจงจังถูกต้องในแห่งห้องปุรี จักหื้อดีนั้นโสด ได้ป๊นโต้ษกำฝัน ควรปู๋จายันหื้อไขว้ โดยสัตว์น้อยใหญ่เจียงจีน คือสัตว์สองตี๋นสี่ตี๋นเป๋นต้น จึงจักรอดป๊นอันตราย ได้สุขสบายเตี้ยงเต๊า จักมีแก่เต๊าเจ้าจุอันอัน บ่อย่าจะแลนา เมื่อนั้นเต๊ายศใหญ่หอคำ ได้ยินกำโอกาสแห่งอำมาตย์โหรา ก็เรียกเอาเสนาแควนใจ๊ มาอยู่ใก้กอง มาอยู่ใก้องค์คำ แล้วไขกำบอกเล่าโตตั้งแต่เก๊าสุดป๋าย โดยปริยายถ้วนถี่ แล้วกล่าวจี๊ไขปัน ว่าจุ่งปากั๋นอย่าจ๋าไปสอดล่ากวางฟัน สัตว์ดงดานน้อยใหญ่ สี่ตี๋นไขว้เอามา จุมเสนาหนุ่มเฒ่า กั๋นเต๊าเจ้าห่อใจ๋ ได้จ๋าไขสั่งไว้ว่าหื้อหาสัตว์น้อยใหญ่กวางฟัน ก็ทูลสารกรมเกล้าว่า ขอวันพูกเจ๊ายามงาย จักขงขวายเซาะไซ้หาสัตว์น้อยใหญ่ดงดาน เอากวางฟัน ลิงเม็น กระทิง เต็น ควายโป่ง สัตว์ในดงป่าไม้ จักหาหื้อได้ดังใจ๋ เสนาในหนุ่มเฒ่าบอกเต๊าเจ้าห่อจันทร์ แล้วปากั๋นบ่จ๋า ลาเจ้าฟ้าคืนสู่ในตี้อยู่ ไผมันก็มิหันแลนา ปุณณาติวะเส กั๋นรอดวันลุนรุ่งเจ๊า เสนาหนุ่มเฒ่าตังหลาย ต่างผันผายบ่จ๊า ถือเครื่องงาหลายอัน แล้วก็ปากั๋นไต่เต้าเข้าป่าเส้าดงนา เปื้อเซาะแสวงหา สอดล่าเอาสัตว์ป่าดงดาน ก็ได้กว่างฟันใหญ่น้อย นับอันร้อยมาสู่ในตี้อยู่เวียงไจ แล้วนำไปขังไว้ตี้จิ่มไกลสถาน อันจักกระตำก๋านปู๋จายัน แล้วก็ปากั๋นบอกกล่าวต๋นต้านเต้า ต๋ามมีเต๊าปุรี ยศอาจฟังกำโอกาสขีแย้ อันเสนามากล่าวใจ๋จื้นย้าวเจยบาน ก็หื้ออำมาตย์หันผู้ใหญ่อันใส่ไว้ต่างต๋า รีบดังดาแต่งหังหื้อพร้อมจุอย่างนานำ อันเป๋นเครื่องปริกรรมนั้นเล่า อำมาตย์เก๊าเตรียมใจ๋ ตังเสนาในมวลหมู่อันเฝ้าอยู่กองต๋า ก็นำหนาบ่จ๊ากระตำดังเจ้าฟ้าบัดเดี่ยว แล้วรีบเร็วก้มกล่าวบอกเต๊าเจ้าต๋ามมี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้วผูกถ้วน 10 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ฟังพระธรรมเตสนา นางมโนราปิ่นแก้วก็จบปริปุณณังไป ผูกนี้เป๋นผูกถ้วนตี้ 10 นะ ในต๋อนตี้ 1 ก็ยังค้างแถมหลายผูกหลายต๋อน ติดต๋ามถ้าฟังไป วันนี้ระบบเสียงถ้าบ่ค่อยเปล่งป้อยเต้าใด ฮู้สึกว่ามันอ่วมๆ จะใดบ่ฮู้ ก็ฟังแล้วก็เก็บแกะก้อนไก๊ เอาแก่นสารสาระธรรม น้อมนำไปคิดพิจารณาเน่อ ในต๋อนนี้พญาเจ้าเมืองก็ฟังกำโหน เป๋นผู้หลักมักใหญ่ จะไปฟังกำไปเรื่อยเนาะ เปิ้นฮ้องเป๋นไม้หลักปักขี้เลน อันเนี้ย ถ้าไปเจอใส่ปู่พญา อันปู่อำมาตย์ตี้เป๋นโหน แล้วก็จะถูกเปิ้นปลด ก็ไปเข้าตางพอดี พญาเจ้าเมืองอธิจวงศาก็ฮ้องมาถามกำฝัน ฝันว่า โอ้ ไส้ข้าออกจากต๊องนี่ กิ้วรอบบ้านรอบเมืองสามรอบ ไปเข้าตางพอดี ทั้งๆ ตี้กำฝันนี้มันจะเป๋นเริ่มเข้าสู่พิธีก๋านปู๋จายัน พญาอธิจวงศาก็สั่งข้าทาสเจ้าบริพารเสนาอำมาตย์ปากั๋นไปเซาะสัตว์ใหญ่สัตว์หยังมา เปื้อตี้จะทำพิธีบูชายัน และเรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ ผูกนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เวลาก็ล่วงเลยโวยนักแก่เน่อ ก็หลับปอแป๊บก็เดี๋ยวก็จะหมดเวลาละ ก็วันนี้ ก่อนตี้จะได้อู้ได้จ๋าของตางวัดตางวา หื้อญาติโยมตังหลายได้ฮู้ได้ทราบก่อนเนาะ ก็ดังตี้ตุ๊ลุงได้ประกาศประชาสัมพันธ์ไปเน่อ งานทำบุญกิ๋นใหญ่ตานหลวงของวัดวังสิงห์คำ ตี้ได้บอกได้ประชาสัมพันธ์ไปว่าปี๋นี้เฮาจะมีกิจก๋านงานบุญเฉลิมฉลองอายุของวัดได้ 149 ปี๋ 149 ร่วมกั๋นทำบุญถวายตานเสนาสนะถาวรวัตถุ กั๋นกึ๊ดกั๋นสร้าง นับตั้งแต่ จ้วยกั๋นร่วมกั๋นสร้างสารูปหลวงป้อพระสิงห์คำ หรือว่าหลวงป้อพระเจ้าทองคำ หมดงบประมาณไปก็หลายล้าน จากนั้นก็ได้ร่วมกั๋นบูรณะปฏิสังขรณ์วัดวาอาราม นับตั้งแต่เผี้ยวกวาด หรือว่านับตั้งแต่ปิดทองสารูป พระพุทธรูปตั้งแต่บนวิหารลงไปจ๋นกระทั่งตี้พระเจ้าตันใจ๋ ไปจ๋นกระทั่งพระธาตุเจ้าเจดีย์ สร้างเทคอนกรีตพิมพ์ลาย สร้างหอพระมหาอุปคุต บูรณะศาลาหลวง แล้วก็สร้างห้องน้ำ ห้องปลดทุกข์ ตึงหมดตึงมวลหลายรายก๋าน สิ้นงบประมาณไปทั้งหมด 9 ล้านกว่าบาทเนาะ 9 ล้านกว่าบาท ก็ด้วยแรงจิตแรงใจ๋ แรงศรัทธานาบุญเฮานี่แหละ จ้วยกั๋นคนละไม้คนละมือ โดยเฉพาะแล้วก็มีมหารัตนอุบาสก มหารัตนอุบาสิกา เจ้าเก๊าเจ้ามูลศรัทธา ก็คือโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ได้เป๋นเจ้ามูลศรัทธาเก๊า นำกิ๋นนำตานศรัทธาบ้านเฮา ร่วมกั๋นสร้างมา บัดนี้ก๋านก่อสร้างต่างๆ ก็ได้สำริดสำเร็จลุล่วงลงไป ก็จะได้ร่วมกั๋นทำบุญถวายตานไว้ในบวรพุทธศาสนาเนาะ ก๋านนี้ก็เจริญปอนเจิญจวนญาติโยมศรัทธานาบุญเฮาได้ร่วมโมทนาบุญตวยกั๋นเนาะ ต๋ามก๋ำหนดก๋านตี้ได้แจ้งไว้ก็คือ วันพฤหัสบดีตี้ 23 เดือนกุมภาพันธ์ 2566 ก็เป๋นวันทำบุญโอกาสหยาดน้ำหมายตาน แล้วก็วันตี้ 24 ก็จะเป๋นวันตกแต่งดาครัวกิ๋นครัวตาน วันตี้ 25 ก็จะเป๋นหัวครัวตานบ้าน วันตี้ 26 ก็จะเป๋นหัววัด อันนี้ก็แจ้งหื้อญาติโยมศรัทธานาบุญเฮาเนาะ เผื่อว่าจะมีศรัทธานาบุญต้านใดตี้จะร่วมน้อมเวรเกณฑ์ตานเป๋นเจ้าภาพสังฆตาน ตี้จะถวายพระเจ้าพระสงฆ์ตี้ได้มาโปรดเมตต๋า เจริญพระพุทธมนต์ ตลอดจ๋นสมโภชเสนาสนะถาวรวัตถุต่างๆ ตลอดจ๋นหัววัดหัววา ซึ่งหัววัดของวัดวังสิงห์คำก็มีตึงหมดตึงมวลประมาณ 300 กว่าหัววัดเนาะ ก็จะได้นำครัวกิ๋นครัวตานมาร่วม ญาติโยมต้านใดมีเจตนาศรัทธาตี้จะร่วมเป๋นเจ้าภาพ รับสังฆตานชุดใหญ่ตี้จะถวายพระมหาเถระ ครูบาอาจ๋ารย์ต้านเจ้าตี้จะมาเจริญพระพุทธมนต์ เสกซ่อมย้อมยกตางองค์พระบรมธาตุเจ้าก็ดี หรือว่าถาวรวัตถุต่างๆ ก็ชุดใหญ่ชุดละ 2,500 บาทเนาะ ใผจะร่วมเป๋นเจ้าภาพชุดละ 2,500 บาท สังฮับหัววัด ตี้เฮานิมนต์เปิ้นมาพร้อมตึงสังตึงยอดก็ชุดละ หรือว่าวัดละ 300 บาท ถ้ามันได้ครบก็ถวายไปต๋ามนั้น ถ้ามันได้บ่ครบก็เอามาเฉลี่ยเนาะ ต๋ามตี้ตุ๊เจ้าได้บอกไป ก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา มหารัตนอุบาสกอุบาสิกา ป้อเลี้ยงแม่เลี้ยงได้รับเป๋นเจ้าภาพสังฆตานชุดใหญ่จ๋ำนวน 12 ชุด ชุดละ 2,500 บาท แล้วก็เป๋นเจ้าภาพสังฆตานหัววัดแถม 21 ชุด 21 ชุด พร้อมกั๋นนั้นก็มีโยมป้อหนานอินสมเจ็ดสี ป้อหนานอินสมเตปิน ร่วมโมทนาเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด แล้วก็ตะวามีแม่ ลืมไปละ เดี๋ยวก่ำลังจะเซาะหาเนาะ แม่อะหยังก็ รู้ว่าจะเป๋นแม่จินดาบ่อสร้าง ถ้าจ๋ำบ่ผิด เป๋นเจ้าภาพหัววัดนึ่งหัว นึ่งวัด 300 ก็ขอบคุณอนุโมทนาบุญตวย ในก๋านนี้เนาะ ใผเป๋นเจ้าภาพสังฆตานชุดใหญ่ ตางวัดก็จะมีของตี้ระลึก มอบเป๋นบรรณาการฝากฝัง นั่นก็คือเป๋นรูปหล่อพระกริ่ง พระกริ่งหลวงป้อพระสิงห์คำ ซึ่งได้ชุบทอง แล้วก็ใส่กรอบไมคอน งามเนาะ มอบเป๋นบรรณาการหื้อในก๋านนี้ตวย ต้านผู้ใดจะร่วมเป๋นเจ้าภาพก็เจริญปอน เอาละเนาะ เวลาล่วงเลยมานักแก ก่อนตี้จะได้ตั๊กได้ตายปี้น้องตางบ้าน ก็ตั๊กตายปี้น้องศรัทธาญาติโยมตี้ได้เข้ามาก่อน ตางเฟซบุ๊กไลฟ์หน้าจอก่อนเนาะ เจริญปอน ต้อนรับครูบาอาจ๋ารย์ต้านเจ้าและญาติโยมเนาะ เจริญปอนโยมสลินทิพย์ บุญเลิศ เจริญปอนปี้หมอมัทนา อำพันธ์ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ เจริญปอนโยมลักษณา เกตดี เจริญปอนยายเพลิน เปื้อนเกษตร อันนี้ใผ อะหยังเนี่ย วันเพ็ญกาหยัง ตั๋วภาษาอังกฤษอ่านบ่ได้ กราบไหว้สาเจ้าตุ๊ลุง วันนี้อยู่ตี้เมืองน่าน เมืองน่านเนาะเจ้า โยมหยังก็คอมเมนต์มาบอกจื้อกั๋นมา ภาษาอังกฤษตุ๊ลุงบ่กล้าอ่าน กราบถวายการต้อนรับหลวงป้อพระครูสถิตเจติยลักษณ์เน่อ วันตี้ 25 26 นำครัวตานหลวงมาเน่อ หลวงป้อ เดี๋ยวถ้าตางเจดีย์มีจะนำไปใส่ จ้างฟ้อนเจดีย์ก็ขนกั๋นมาเน่อ มากิ๋นฮ่วมตานเติงตวยกั๋น โยมปี้จัญญา ฟองทรัพย์ เจริญปอนโยมสังวาลย์ จันทร์แก่น เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำเน่อ เจริญปอนโยมชนจันทร์ ซอนคำ เจริญปอนโยมเพชร เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอน พิทาจารย์ มัคนายกจื้อดัง ปี้หนานอิสม เตปินเน่อ โอ้ ปี้หนานเปิ้นตื่นเจ๊าอะละ หมู่ตี้เป๋นน้อยเป๋นหนานเปิ้นตื่นลุกเจ๊านะ ทำวัตรสวดมนต์เหมือนอย่างตุ๊เจ้าวัดเกยปฏิบัติจาใด ผ่ออย่างปี้หนานล่าเหมือนกั๋น แจ้งแจ้งลุกมากวาดขี้เงี่ยขี้โกง หดน้ำต้นไม้ ต้นมันก็ม่วนนะ มีความสุขไปอย่างเนาะ เจริญปอนคุณโยมสุรัตน์ เสาคำเน่อ กราบไหว้สาเจ้า เจริญปอน ก็ฝากตวยเน่อโยมตู่ ตั้งต้นตี้หอเจ้าปี้สักต้นเน่อ ต้นตั๋วครัวตาน ต้นใหญ่ต้นหลวง ตั้งแล้วว่าหั้นน่ะ 2 เดือนนี่ก็ลังได้สักล้านกั๋นเนาะ เออ แป๋งครัวกิ๋นครัวตานปอยหลวงตวยกั๋นเน่อ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ แล้วก็ใผเนี่ย โยมแม่ปราณี พยัคฆไคหพล อันนี้ก็เหมือนกั๋นเน่อ เริ่มเก็บ เริ่มตั้งต้นใหญ่ต้นหลวงได้ละ เจริญปอน โยมสมทรงกะ มันผ่อไก่ตั๋วนิ้ว อ่านผิดสูมาเน่อ เจริญปอนแม่เลี้ยงดาหวัน คำวัง นี่ก็เริ่มตั้งต้นตี้หน้าร้านได้แล้วเน่อ เริ่มเตรียมกั๋นได้ละ อันนี้เป๋นปี้น้องศรัทธา เจริญปอนโยมแม่จันดี วิสุทธินันท์ ก่ำลังเข้ามาชม อันนี้ตางเฟซบุ๊กไลฟ์ ก็เดี๋ยวจะได้อู้ได้จ๋ากั๋นตางหน้าไมค์ ปี้น้องศรัทธานาบุญ อ้าว ใผจะอู้จะเอ่ยเน่อ เหลือเวลาแถม 5 นาที เผื่อเวลาหื้อได้อู้ได้เอ่ยตางหน้าจอ อ้าว เข้ามาได้เน่อ 0817836540 เสียงดีก่อ เสียงเพราะก่อ ตางบ้านตางจองเป๋นจาใดพ่อง โยมปี้เกียงคำ รุ่งไพโรจน์ กราบสาธุเจ้าข้า สาธุอนุโมทนาเน่อ เจริญปอนตวย เอ้า ใผจะอู้ตวยตุ๊ลุง เหลือเวลาแถม 4 นาที ก๋ำลังใจ๋เข้ามาแล้ว เจริญปอนยามเช้า ไหว้สาครับ ไหว้สาครูบาต้านเจ้า พระเณรเณรน้อย กู้วัดกู้วาเน่อ แล้วก็ไหว้สาศรัทธาเอฟซี นักศีลนักบุญ โอ้ นึกว่าบ่ได้เดินห้างเลย เปิดเลย เปิด เออ แถม 5 นาทีอะเปิด ลุกจัดเจ๊า เมาเขียนหั้นเขียนนี่ เออ เวลาบุย โอ้ย ได้อยู่ได้หยัง เมื่อคืนก็ไปเทศน์โปรด แต่คืน เจ๊าขึ้นกับ ตื่นตี 4 ป๋ายลุกมาเขียนหั้นเขียนนี่ลืมผ่อเวลา โอ้ มาโวย โอ้ ครับ ดีใจ๋ ดีใจ๋อันมาครัวแล้วเน่อ ขอบุญกิ๋นบุญตาน เจ้า เจ้าสามก๋านฮักษาหั้นมาครัวเน่อครับ สาธุ อย่าลืมมาร่วม เน่อ ศรัทธาเอฟซีมาร่วมปอยหลวงต้านพระครูเน่อ เตรียมไว้ก็ยังร่วมไปอยู่ ขอเตรียมไว้ อนุโมทนากับป้อเลี้ยงตวย บ้านน้อย ไหว้สาครับ สาธุ บุญฮักษาอยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรง เจริญปอน สายต่อไป เจ้า กราบนมัสการเจ้า จากตางใด อ๋อ แม่แตงเนาะ เจ้า แม่จันทร์สม เออ วิทยุดังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนเจ้า เออ สาธุเน่อ ฮอมสตางค์ไว้เน่อ ปอยหลวงใก้มาแล้วนะ เจ้า เออ มากิ๋นฮ่วมตานเติงตวยกั๋นเน่อ เจ้า สาธุ หา หยอดวันละบาท เออ ดีละ วันละบาทแหม 2 เดือนได้เป๋นปอนด์ปุ้น เจ้า เออ สาธุ อนุโมทนา หยอดไปเต๊อะเน่อ วันละบาท 2 บาท 5 บาท 10 บาท ได้หมดอะ อ้าว ใผจะอู้ตวยตุ๊ลุงแหมเข้ามา อ้าว เจริญปอน เหนือใต้ เจ้า สาธุเจ้า เออ งานจนกั๋นเจ้า งานหยังแหมบ่ งานตี้วัดนี่วันอายุวัฒนมงคล วันตี้ 1 มกรา แล้ววัดวังก็ 23 เนาะ 25 24 25 มันไปโจนก่อยนะ 1 มกรา นี่เดือนกุมภา แล้วก็งานศพ เออ เจ้า วันตี้ 8 บ่ค่ะ เอา เหลือตุ๊หลวงก็ฮู้เนาะ ต้านมาบ่น่ะ เปิ้นบ่เถิง ถามหลวง บ่ได้ไป โอ้ วัดบ่เถิง เออ เจ้า มีหลายงาน เออ ไม่เป็นไร ว่างก็มา ไม่ว่างก็ไม่เป็นไร จะไปซีเรียสมัน แล้วแต่นาบุญ จะตั้งต้นไว้ เออ ดีละ โมทนาสาธุเน่อ สาธุเจ้า สาธุ บุญฮักษา เจริญปอน ขอบคุณโยมแม่ปราณี น้ำกิ๋นน้ำตานเนาะ อันนี้อย่างตี้ตุ๊ลุงบอก ออกแรงมา ปอยหลวงก็นัก ปอยล้อก็หลาย ก็ว่างตี้ไหนก็ไปฮ่วมกิ๋นฮ่วมตานต๋ามโอกาสเวลา เอา 1 นาทีทอง 1 นาทีสุดท้าย ใผจะอู้ตวย เวลาจะหมดแล้ว ตุ๊ลุงตื่นแต่เจ๊า ลุกมาก็ขีดขีดเขียนเขียน คิดงานงานงาน จะเปาะโห ผ่อเวลา ตะกี้เข้าเวลาจ๊าไปหน่อย เมาเปิดดนตรีบรรเลงละไว้ก็ไปลืมเปิดอะหยังก็ คอม ลืมเปิดไอ้เครื่องส่ง ก็มาเปิดกำ ไอ้ ผอ. นึกว่าเฮาบ่ออก ผอ. ก็เลยดักไปกำ วันนี้ฮู้สึกว่าเจ็บต๊องน้อย นอนเมื่อคืนจะเจ็บต๊อง มันเป๋นอีหยังกั๋นนี่ ลุกมาฉันยาฮะ แต่ต๋อนนี้ก็ยังมีนิดๆ มิบๆ อยู่ ลองดูอาการมันต่อไป สังเกตอาการมันไป อยู่กับปัจจุบัน ถ้ามันไม่ไหวก็ไปโรงพยาบาล แต่ต๋อนนี้มันยังไหวอยู่ ไม่รู้มันเป๋นอีหยัง เอามือลูบไปมันจะเจ็บๆ หน่อย เป๋นไปต๋ามสภาวธรรมเนาะ อะไรจะเกิดก็ปล่อยมันเกิดไป ไม่มีปัญหา อยู่ไป ตราบใดตี้ยังมีลมอยู่ มีแล้วเนาะ ใผบ่อู้แล้วเนาะ เวลาต๋อนนี้ก็ใก้จะหมด เหลือ 1 นาที ก็เอาไว้เผื่อเปิ้นมีข่าวสารหยังจะได้อู้ได้จ๋าเนาะ ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ความสามารถ มุ่งพัฒนา SME ไทย ต่อยอดจากการประชุมเอเปก ดึงดูดนักลงทุนต่างชาติ ยูเครนประสบปัญหาขาดแคลนพลังงานอย่างหนัก ท่ามกลางสภาพอากาศหนาวจัด ฟุตบอลโลกกลุ่ม E สเปนเสมอเยอรมนี ขณะที่ญี่ปุ่นแพ้คอสตาริกา ต้องชี้ชะตาเข้ารอบนัดสุดท้าย ต่อไปเป็นรายละเอียดของข่าว ประชาชนทยอยเข้ารับการฉีดวัคซีนโควิด-19 เข็มกระตุ้นต่อเนื่อง ขณะที่นายกรัฐมนตรีชื่นชมบุคลากรทางการแพทย์ ที่อุทิศตัวปฏิบัติภารกิจรับมือกับโรคโควิด-19 จนประเทศไทยได้รับคำชื่นชมจากนานาประเทศ พลเอกประยุทธ์ จันทร์โอชา นายกรัฐมนตรี และรัฐมนตรีว่าการกระทรวงกลาโหม กล่าวชื่นชมแพทย์และบุคลากรทางการแพทย์ทั่วประเทศ ที่มีส่วนสำคัญในการ